야, 신발 밖에다 놔두자. 그래. 응. 바닥 난방이랑 온수매트 같이 틀어야 되나? 켰어? 온수매트? 어. 지금. 일단 오늘 여기서 자는 거 시도해보겠어. 떨어지진 않겠지? 자는 연기 들어간 거야? 네. 이거라지. 귀마개. 귀마개. 너무 가까운데? 어디 있지? 귀마개 챙겨놓은 게 좋을 것 같은데 옆에. 되게 좋은데 베개? 응, 좋아. 언니 이거 빼줄까? 뭐? 지금 잘 준비 다 된 거지?